ఈ బ్రీడర్ దగ్గర ఆల్ ఓవర్ ఇండియా డెలివరీ అయితే అవైలబుల్ గా ఉంది. అదర్ లాంగ్వేజ్ పీపుల్ ఆల్సో కెన్ కాంటాక్ట్ నవీన్ బ్రో. మీకు ఈ ప్రైజెస్ గురించి మన బ్రో అయితే చెప్తారు, మీ అందరికి ఎక్స్ప్లెయిన్ అయితే చేస్తారు ఏదంత ఉంది ఏంటి అని చెప్పి. ప్రెసెంట్ అయితే మకా వచ్చి ఇందులో బ్రీడింగ్ అయితే ఉన్నాయి అనమాట. బ్రీడింగ్ బాక్స్ ఇది అదే బయటకు వస్తే చూడండి. వరల్డ్ లార్జెస్ట్ ప్యారెట్ ఉంది, వరల్డ్ షార్టెస్ట్ ప్యారెట్ కూడా ఉంది. ఓహో సూపర్ సూపర్, చూసారు కదా అన్ని ఒరిజినల్ బ్రీడ్స్. ఆల్రెడీ గుడ్ కూడా పెట్టింది. గుడ్ పెట్టే ముందు ఫీమేల్ ఫెదర్స్ అన్ని తీసుకొని నెక్స్ట్ చేసుకొని గుడ్ పెడతారు. గుడ్ చూపిస్తాను రండి గాయ్స్. మీరు ఎవరికైనా ప్రమోషన్ వీడియో కావాలనుకుంటే నాకు డైరెక్ట్గా ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి. పెట్స్ షాప్ వాళ్ళు డాగ్స్ సేల్ చేద్దామన్నా, ఎక్వేరియం షాప్స్ వాళ్ళు ఫిషెస్ అండ్ బర్డ్స్ ఏవైనా సరే మన ఛానల్ అయితే ప్రమోషన్ వీడియో పెడతాను. హాయ్ ఫ్రెండ్స్, నా పేరు పవన్, మీరు చూస్తున్నారు ఎక్వేరియం వరల్డ్ తెలుగు ఛానల్. రీసెంట్గా నేను అందరికి తెలుసు కదా బర్డ్స్ బ్రీడర్ ఫామ్ అయితే వీడియో పెట్టాను. ఆ వీడియోకి చాలా గట్టిగా ఉంది రెస్పాన్స్. ఈ బ్రీడర్ దగ్గర ఆల్ ఓవర్ ఇండియా డెలివరీ అయితే అవైలబుల్ గా ఉంది. మామూలు తెలుగు వాళ్ళే కాదు, అదర్ లాంగ్వేజ్ పీపుల్ ఆల్సో కెన్ కాంటాక్ట్ నవీన్ బ్రో. మీకు ఇంట్రడ్యూస్ కూడా చేస్తాను. అంతకంటే ముందు మనం లోపలికి వెళ్ళి ఫామ్ అది ఎలా ఉందో ఒకసారి చూద్దాం. ఫామ్ అంతా చూపెడతాను. ఫస్ట్ ఇక్కడ గ్రీన్ అండ్ రెడ్ ప్యారెట్స్ ఉన్నాయి, బిగ్ ప్యారెట్స్. ఇవేటో అనుకోకండి, ఎక్లెటస్ ప్యారెట్ అనమాట. మీకు ఓపెన్ చేసి కూడా చూపిస్తాను. లోపలికి అయితే ఒకసారి వెళ్ళి చూపిస్తాను చూడండి. వాళ్ళకి తీసి ఇదండి, ఇది దగ్గరికి వచ్చింది చూసారు కదా, రెడ్ కలర్ ఉంది. అండ్ వీటి ప్రైజెస్ గురించి మన బ్రో అయితే చెప్తారు, మీ అందరికి ఎక్స్ప్లెయిన్ అయితే చేస్తారు ఏదంత ఉంది ఏంటి అని చెప్పి. ఇది అండ్ మనకు తెలిసిన వాళ్ళు ఒకసారి కవర్ చేసుకొని వెళ్దాం, మళ్ళీ నవీన్ బ్రోతో మళ్ళీ చూపేద్దాం. ఇక్కడ చూసారు కదా, ఇవి సన్కోన్యూర్స్ చాలా బాగుంటాయి. వీటి కలర్ అయితే ఇది ఒరిజినల్ బ్రీడ్స్ అనమాట. ఇవన్నీ యాస్టీస్. అలా లోపలికి వెళ్ళినట్టయితే చూడండి, మొత్తం అంతా కలర్స్ మొత్తం అన్నీ ఉన్నాయి. మెయింటెనెన్స్ గట్రా చాలా బాగుంది. యూ క్యాన్ కాంటాక్ట్ దిస్ బ్రీడర్, ఓకేనా? డిస్క్రిప్షన్ లోనైతే ఉంటాయి కాంటాక్ట్ డీటెయిల్స్. మొత్తం అంతా ఎక్స్ప్లెనేషన్ కూడా ఇప్పుడైతే మీకు ఇచ్చి చూపిస్తాం. ప్రెసెంట్ అయితే మకా వచ్చి ఇందులో బ్రీడింగ్ అయితే ఉన్నాయి అనమాట. బ్రీడింగ్ బాక్స్ ఇది. అటువైపు బయటకు వస్తే చూడండి, అటువైపు నుండి. అంటే అవి డిస్టర్బెన్స్ మనం చేయొద్దని అయితే అనుకుంటున్నా, కానీ మీకు వీడియో కోసం చూపెట్టాను కదా. బ్రీడింగ్ బాక్స్ అనమాట ఇదంతా మొత్తం. చూడండి, ఇదైతే దగ్గరికి వచ్చి చూస్తుంది బయటకు వచ్చి. ఇవన్నీ ఎగ్స్ మీద ఉన్నాయి, అందుకే వాటిని డిస్టర్బ్ చేయొద్దు. మళ్ళీ మీకు వీడియో అనేది నీట్గా చూపెడతాను. పదండి గైస్. గైస్ ఇక్కడ చూసారు కదా, ఈ బ్రో దగ్గర అయితే వాటర్ వీలర్ ఉంది. పైకి అయితే వచ్చేస్తుంది మన మీదకి. చాలా ఉన్నాయి ఇంకా. అండ్ అలాగే రాట్ వీలర్ కాకుండా ఇక్కడ మనకి మినీ పంప్ కూడా ఉంది. చూసారు కదా ఎంత బాగుందో. ఒకసారి దాదా పాపం భయం పడుతుంది బిడ్డ, చాలా చిన్నది. చూసారు కదా ఎంత బాగుందో. ఇక మనం ఫామ్ గురించి మొత్తం అంతా చూపెడతాను. బ్రోని కూడా మీకు అయితే ఇంట్రడ్యూస్ చేస్తాను. అందరికి చెప్పాను కదా, బ్రోదే బ్రీడింగ్ ఫామ్ అయితే ఉంది. చాలా చాలా బాగున్నాయి. చూసారు కదా, మకావర్స్ ఎలాంటి బిగ్ ప్యారెట్స్ కూడా ఉన్నాయి. అండ్ అలాగే మీరు వీడియో స్టార్టింగ్ లో చూసారు. అండ్ అలాగే ఇంకా చాలా ఉన్నాయి. బ్రో అయితే ఈచ్ అండ్ ఎవ్రీథింగ్ గురించి అయితే చెప్తారు. అయితే ఫ్రెండ్స్ ఇప్పుడు బ్రదర్ని అయితే అడిగి చూద్దాం. హాయ్ బ్రో, మీ దగ్గర ఏ బర్డ్స్ ఉన్నాయి ప్రెసెంట్? నా దగ్గర ఎక్లెటస్ ఉన్నాయి, ఆఫ్రికన్ గ్రే ప్యారెట్స్ ఉన్నాయి, అమెజాన్ ఉన్నాయి, మకావ్స్ ఉన్నాయి, ఇంకా చాలా వెరైటీస్ ఉన్నాయి. వరల్డ్ లార్జెస్ట్ ప్యారెట్ ఉంది, వరల్డ్ షార్టెస్ట్ ప్యారెట్ కూడా ఉంది. ఓహో సూపర్ సూపర్, చూసారు కదా అన్ని ఒరిజినల్ బ్రీడ్స్. అండ్ అలాగే బ్రో మన వాళ్ళకైతే ట్రాన్స్పోర్ట్ ఉంటుందా? మరి ఇండియా వైడ్ ఎక్కడికైనా పంపించగలను. ఆల్ ఓవర్ ఇండియా ట్రాన్స్పోర్ట్ ఉందండి గైస్. చూడండి, మరి ఎవరికైనా బై చేసుకోవాలంటే వెంటనే కాంటాక్ట్ అయితే అవ్వండి, డిస్క్రిప్షన్ లో ఇచ్చిన నా నెంబర్ కి. ఇక బాడీస్ అన్ని చూపించండి బ్రో, మీరు ఈచ్ అండ్ ఎవ్రీథింగ్ అయితే ఎక్స్ప్లెయిన్ చేయండి మన వాళ్ళకి. ఇది ఎక్లెటస్ అనమాట, గ్రాండ్ ఎక్లెటస్. ఇందులో రెడ్ కలర్ ఫీమేల్, గ్రీన్ మేల్. ఓకే, పేరులో మెయిల్ గ్రీన్ కలర్ లో ఉంటుంది, ఫీమేల్ రెడ్ కలర్ లో ఉంటుంది. ఓహో, ఇది వరల్డ్ వండర్ అసలు. యాక్చువల్ గా రెండు ప్యారెట్ డిఫరెంట్ ఉంటాయి. సూపర్ బ్రో. ఇంకోటి ఏంటంటే ఇవి పేరింగ్ ఉండవు. ఒక మేల్ ఎన్ని ఫీమేల్స్ తోనే మేట్ అవుతుంది, ఒక ఫీమేల్ ఎన్ని మేల్స్ తోనే మేట్ అవుతుంది. ఏంటి బ్రో అయితే ఇప్పుడు నెస్టింగ్ లో ఉన్నాయి చూడండి. ఫెదర్స్ అన్ని ఓపెన్ చేసుకొని గుడ్లు పెట్టడానికి రెడీ చేసుకుంటుంది. గుడ్లు పెట్టడానికి మొత్తం అంతా రెడీ అయిపోయి. చూద్దాం మరి ఏమంటారు. అయితే మన దగ్గర ఇది కూడా సేల్ ఉందా? ప్రెసెంట్ అయితే ఇవ్వను, చూద్దాం. ఇంకేదైనా మంచి పేరు ఏదైనా మగవ సెట్ అయితే ఈ పేరు ఇచ్చాను. చూసారా రెండు ఎంత అగ్రెసివ్ గా ఉన్నాయో. వెళ్ళండి. రెండు అయితే మీటింగ్ చేసుకుంటున్నాయట బ్రో చెప్తున్నారు. ఆల్రెడీ గుడ్డు కూడా పెట్టింది. గుడ్డు పెట్టే ముందు ఫీమేల్ ఫెదర్స్ అన్ని పీక్కొని నెక్స్ట్ చేసుకొని గుడ్డు పెడతారు. గుడ్డు చూపిస్తాను రండి. గాయ్స్ మీరు ఎంతో లక్ ఉంటే గానీ మీరు ఎలాంటి వీడియోస్ చూడండి. చాలా కామ్ గా వీడియోస్. జాగ్రత్త గాయ్స్. బ్రో అయితే లోపలికి వెళ్ళారు, అతను ఫాస్ట్ గా చూడండి, మళ్ళీ అటాక్ చేస్తే ఫాస్ట్ గా. ఇదిగోండి గుడ్డుతో ఉంది.
ఫీమేల్ అటాక్ చేయడానికి రెడీగా ఉంది. హాయ్ గైస్, అయితే ఇక్కడ కూడా చాలా బర్డ్స్ అయితే ఉన్నాయి, బ్రీడింగ్ పేర్స్ అన్ని చాలా చాలా బాగున్నాయి. మనకు బ్రదర్ అయితే ఎక్స్ప్లెయిన్ చేస్తారు, చెప్పండి బ్రో. ప్రెసెంట్ అన్ని ఎక్స్ప్లెయిన్ ఉన్నాయి, చూపిస్తాను రండి. ఇదేం బ్రీడ్ బ్రో? సన్కానర్. సన్కాన్యూర్ కదా. స్లోగా రండి, ఇది కూడా అటాక్ చేస్తారు చూడండి అలా లోపలికి. బ్రో అయితే మనకి ఎక్స్ప్లెయిన్ చేస్తారు. ఇది నా అడల్ట్ పేరు, గుడ్డు కూడా పెట్టింది. అక్కడ ఎగ్ కూడా ఉందంట బ్రీడింగ్ బాక్స్ లో, చూడండి గైస్ క్లియర్ గా. ఆల్ ఓవర్ ఇండియా డెలివరీ అయితే అవైలబుల్ గా ఉంది. ఇక గుడ్డు పెట్టింది, ఈ కింద పేరు ఎన్ని పెట్టిందో చూద్దాం. ఇది ఆల్రెడీ 2 పెట్టింది. వావ్, కింద కూడా చూడండి ఎగ్స్ అయితే పెడుతున్నాయి అన్ని, చాలా చాలా బాగున్నాయి. మెయింటెనెన్స్ కూడా అదిరిపోయింది. ఎవరికైనా సరే కాంటాక్ట్ అయితే అవ్వండి. గ్రే ప్యారెట్ కూడా గుడ్డు పైన ఉంది, మీకు చూపిస్తాను. ఆల్రెడీ ఇందులో గ్రే ప్యారెట్ ఉంది, ఇది కూడా మీకు ఎగ్ చూపిస్తాను. గ్రే ప్యారెట్ చాలా సై మాట. ఆల్రెడీ ఒక గుడ్డు పెట్టింది. ఇది కూడా, ఇవి అమెజాన్ ప్యారెట్స్, ఇవి సెంట్రల్ అమెరికా. అది ఫీమేల్, ఇది మేల్. చాలా అగ్రెసివ్ అంటే బ్రీడింగ్కి వచ్చే టైంకి బాగా అగ్రెసివ్ అయిపోతాయి ఏ బర్డ్ అయినా, అంటే ఆ టెక్స్ని ప్రొటెక్ట్ చేసుకోవడానికి. వావ్ గైస్, చూసారు ఎంత పెద్ద ఉందో? చూసారు గైస్, బ్రో పెడుతుంటే ఎలా తింటుందో వచ్చి. తినడం కూడా చూడండి ఎలా తింటుందా. చూడండి గైస్, ఇలాంటి రేర్ వీడియోస్ మీకు ఎక్కడ దొరకవు, మన దగ్గరే మన ఛానల్లోనే. మనలాంటి నవీన్ బ్రో సపోర్ట్ చేస్తే ఇంకా ఇలాంటి మంచి మంచి వీడియోస్ వస్తాయి. చూసారు కదా, మొత్తం మీటింగ్ సమయంలో కూడా వచ్చింది బ్రదర్ దగ్గరికి. ఫస్ట్ టైం బ్రో ఇది? ఫస్ట్ క్లచ్. నార్మల్గా అయితే చాలా ఫ్రెండ్లీ, మీటింగ్ పొజిషన్లో అంతా చాలా అగ్రెసివ్ అయిపోయి. అవును బ్రో, అలా వీడియో కోసం వచ్చి అలా వెళ్ళిపోయినట్టుంది. దాని ఫోకస్ అంతా బాక్స్ లోనే ఉంది. బాక్స్ లోనే, గుడ్డు ఎవడు పట్టుకెళ్ళిపోకుండా. ఓకే అయితే నీకు సక్సెస్ లే బ్రో కదా. ఇందాక నుండి రూమ్ లో అయితే ఇది ఉంది, నా దగ్గర కూడా వస్తుంది, అందరి దగ్గరకు వస్తుంది. బ్రో అయితే చెప్తారు దీని గురించి, ఎక్స్ప్లెయిన్ చేయండి బ్రో. ఇది బ్లూ గోల్డ్ బొలివియన్ చిక్. ఓకే, బొలివియన్ అంటే కొంచెం పెద్ద సైజ్ ఉంటుంది, కలర్ కూడా డార్క్ కలర్ వస్తుంది. ఓకే, చాలా బాగుంది. యాక్చువల్గా ఇది 3 months చిక్, ఇప్పుడే సెల్ఫ్ వస్తుంది. ఇంకా చిన్న పిల్ల ఇది, దీనికి తినడం కూడా కంప్లీట్ గా రాలేదు. ఇంకా చూడండి ఫుడ్ అడుగుతుంది, మొత్తం మనం పెట్టేది అయితే. ఇంకా సెల్ఫ్ కి రాలేదు ఇంకా, అంతే. ఓకే, చూసారు గైస్ ఎలా ఉందో, చాలా బాగున్నాయి. ఎవరికైనా ఏ బర్డ్ కావాలన్నా సరే వెంటనే కాంటాక్ట్ అయితే అవ్వండి, మీకైతే డిస్కషన్ అయితే చేస్తారు. అండ్ అలాగే మీకు డెలివరీ కూడా అవైలబుల్ ఉంది. మెయిన్ ఏంటంటే ఆల్ ఇండియా డెలివరీ అవైలబుల్ గా ఉంది. ఓకేనా గైస్, డిస్క్రిప్షన్ లో కాంటాక్ట్ డీటెయిల్స్ ఉన్నాయి, వెంటనే కాంటాక్ట్ అవ్వండి. అండ్ చూడండి ఆ పేరు అయితే ఎప్పుడైతే దీన్ని తీసుకొని వచ్చామో వెంటనే అటాక్ చేయడానికి అయితే వస్తుంది. ఓం. ఓకే, అది మెయిల్, దాని పేరు ఓం అంట బ్రో అయితే చెప్తున్నారు. ఫీమేల్ కి ఇంకా పేరు పెట్టలేదు. ఫీమేల్ కి ఇంకా పేరు, చాలా ఓవర్ యాక్షన్ ఎక్కువ, మనుషులు చూసినప్పుడు రాదు. మనోడికి ఏమైనా పేరు పెట్టారా? ఇది కూడా ఫీమేలే, దీనికి ఏదైనా మంచి పేరు పెడదాం అనుకుంటున్నాం. ఓకే, సెలెక్ట్ చేయండి గైస్, ఏదైనా మంచి పేరు ఉంటే కింద కామెంట్స్ లో పెట్టండి, దీనికి ఏదైనా మంచి పేరు సెలెక్ట్ చేయండి. బ్రో ఇదేమైనా మనకి సేల్ ఉందా? అంటే ప్రెసెంట్ ఇది సేల్ లేదు, మీకు కావాలంటే మకో తెప్పించిస్తాను. మకవనే కాదు, ఏ బర్డ్ కావాలని తెప్పిస్తారు. మకో సైజ్ నార్మల్ ఎంత ప్రైస్? స్టార్టింగ్ 170 నుంచి స్టార్ట్ అవుతాయి. 170, 1,70,000 స్టార్టింగ్ అయితే ప్రైస్. కలర్ బట్టి ప్రైస్ మాట. బ్లూ గోల్డ్ కాబట్టి స్టార్టింగ్ ప్రైస్ 170 to 2 lakhs. అక్కడ నుంచి గ్రీన్ వింగ్, స్కార్లెట్ ఇంకా లిమిట్ లేదు. ఇంకా మనకి మిగతా బర్డ్స్ కూడా ఏవైనా తెప్పిస్తారు బ్రో. మరి సన్కోన్యూర్ ఎంత చెప్తున్నారు ప్రైస్? అంటే ఇవి సేల్ కాదు, ఇవన్నీ నా బ్రీడింగ్ కలెక్షన్. ఓకే, ఇవన్నీ నేను పెంచుకునే అనమాట, ఇవ్వడానికి కాదు. నార్మల్ గా అయితే మార్కెట్ ప్రైస్ 35 to 45. మీరు సేల్ చేసేది కూడా అదే అంతే, మన వాళ్ళకి ఏదైనా రీజనబుల్ గా ఇద్దాం. ఎవరైనా మన ఛానల్ పేరు చెప్పినట్టయితే ఇంకా మన బ్రో అయితే తగ్గిస్తారు. అండ్ అలాగే చెప్పాను కదా, డెలివరీ కూడా ఉంది, ఆల్ ఓవర్ ఇండియా డెలివరీ ఉంది. ఇవి ఎంత బ్రో? ఇవి అమెజాన్ ప్యాకెట్ 75 to 1 lakh వరకు ఉంటాయి. ఓకే, అవి బ్రీడ్ అవ్వడం ఇంపాసిబుల్. మన ఆంధ్రప్రదేశ్ లో ఇప్పుడు దాకా ఒక్క దగ్గర కూడా బ్రీడ్ అవ్వలేదు. మన దగ్గర ఉన్నది బ్రీడింగ్ పేరే కదా. అంటే బ్రీడింగ్ పేరు కాదు, అడల్ట్ పేరు. ఎనీ మూమెంట్ లో స్టార్ట్ అవ్వచ్చు. ఓకే, బ్రీడ్ అయ్యే ఛాన్స్ ఉంది. ఒకవేళ మీరు బ్రీడ్ చేసినట్టయితే మీదే ఇదే ఫస్ట్ అలా అవ్వాలనుకుంటున్నాను. ఎక్లెటస్, గ్రాండ్ ఎక్లెటస్ లో కూడా ఒక 4-5 వెరైటీస్ ఉంటాయి. గ్రాండ్, ఓజ్మేరీ, అందులో గ్రాండ్ మాట. ఇది సైజు మీడియం సైజు ఉంటాయి, మరి పెద్ద ఉండవు మరి చిన్న ఉండవు, బేసిక్ సైజ్. మెయిల్ చూసారా కలర్ ఎలా ఉందో? అవును బ్రో, రెడ్ మెయిల్, గ్రీన్ మెయిల్, రెడ్ ఫీమేల్. ఇది డైట్ కూడా 90% ఫ్రూట్ వెజిటేబుల్, 10% సీడ్ తింటాయి.
మొత్తం అంతా ఇది ఇవి ఫ్రూట్స్ తినే బతికేస్తున్నాయి. చూడండి గైస్, గ్రీన్ కలర్ మెయిల్, రెడ్ ఏమో వచ్చి ఫీమేల్. ఇది కూడా బ్రీడింగ్ పేరు, చాలా బాగుంది. ఇవి అంతా నేను స్టార్ట్ అవుతాయి బ్రో ప్రైసెస్ అయితే? స్టార్టింగ్ 180 నుంచి 220, 230 వరకు ఉంటాయి పేరు. ఓకే, చాలా కాస్ట్లీ అనమాట. ఇందాక మీరు చూసేదంతా ఫామ్, అవి మొత్తం కేజెస్ అన్ని ఉంటాయి. ఇప్పుడు మన బ్రో దగ్గర అయితే ఇంకా గ్రే ప్యారెట్ ఉంది కదా, చూడండి కేజీలోని అలా ట్రైన్ చేస్తున్నారు చూడండి. హాయ్ హాయ్ బోలో బ్రో. ఇదేంటి బ్రో, చాలా రేర్ బ్రీడ్ లాగా ఉంది, నేనైతే ఎప్పుడు చూడలేదు ఇది. ఇవేంటంటే పెసిఫిక్ ప్యారెట్లెట్స్, వరల్డ్ స్మాలెస్ట్ ప్యారెట్. మకాకి ఎన్ని తెలివితేటలు ఉన్నాయి, దీనికి కూడా అన్ని తెలివితేటలు ఉంటాయి, కానీ సైజే చిన్నది. సైజ్ చిన్నది కానీ దీనికి చాలా ఎక్కువ తెలివితేటలు ఉన్నాయి. ప్రజెంట్ ఇది కూడా నెస్టింగ్ లో ఉంది, ఎనీ మూమెంట్ పెట్టచ్చు. ఇవి రేసింగ్ హోమర్స్, ఇవి అంటే డిస్టెన్స్ వదిలేవి అన్నమాట. అందులో ప్యూర్ వైట్స్, అంటే మామూలు రేసింగ్ గార్డ్లు పట్టుకున్నాను. ఇక్కడ నుంచి మనం సపోజ్ ఇక్కడ నుంచి ఒక 100 కిలోమీటర్లు ఫస్ట్ వదిలేం అనుకోండి, మళ్ళీ వచ్చేస్తాయి. అక్కడ నుంచి 150 కిలోమీటర్స్, 200 అలా లైన్ పెంచుకోవాలి, అలా 1000 వరకు వస్తాయి. ఓకే, ఇటు బ్లడ్ లైన్ లో 1500 రిటర్న్ ఉంది. ఇటు పిల్లల్ని వదులుదామని, పిల్లలు రెడీ చేశాను ఆల్రెడీ, ఉన్నాయి ఒక 10 పీస్ వరకు. ఒకేసారి వదులుదామని. ఒకేసారి వెళ్తే అవి ఇంకా మళ్ళీ మన ఇంటి దగ్గరకు వచ్చేస్తాయి. ఇదేం బ్రీడ్ బ్రో? సేమ్ అదేనా? ఇదే, ఇందులోనే ఇవి జెట్ బ్లాక్. చాలా బాగుంది ఇది. వీడియో కోసం ఇవి కూడా చాలా ఫాస్ట్ గా వచ్చేస్తాయి. ఇవి ఆల్రెడీ నేను విజయవాడలో వదిలిన వచ్చాయి. విజయవాడలో వెళ్తే ఇక్కడికి వచ్చాయి, 300 కిలోమీటర్స్ వచ్చాయి. చూడండి గాయస్, విజయవాడలో వెళ్తే ఇక్కడ మన వైజాగ్ వచ్చాయి డైరెక్ట్ గా మళ్ళీ ఫామ్ కి. అవి ఫ్యాంటైల్స్, ఇవి ఇండియన్ ఫ్యాంటైల్స్. ఓకే, అందులో ఫీమేల్ నార్మల్ వైట్, మెయిల్ బ్లాక్ అండ్ వైట్. వావ్, కలర్ చాలా బాగుంటుంది. మెయిల్ చాలా బాగుంది బ్రో, చాలా కొత్తగా ఉంది. మన వాళ్ళు అయితే ఇప్పుడు వచ్చి చూసారు లేదు ఎలాంటివి. ఏంటి మెయిల్ ప్రెజెంట్ ఎక్స్పైన్స్ మీద ఉంది కదా, అదే అంటే ఆఫ్టర్నూన్ టైంలో మెయిల్స్ కూర్చుంటాయి. ఓకే, మార్నింగ్ నుంచి ఈవినింగ్ వరకు. తర్వాత ఫీమేల్స్ కూర్చుంటాయి. చూడండి గైస్, ఇది కింగ్ అంట, దీని బ్రీడ్ ఎలా ఉందో, చాలా బరువుగా ఉంది పవర్ అన్నిటితో పోల్చుకుంటే. అండ్ అలా లోపల కూడా ఉన్నాయి, చాలా ఉన్నాయి లోపల అయితే. అవేంటి బ్రో లోపల ఉన్నవి కొన్ని వెరైటీస్? అందులో హోమర్స్ ఉన్నాయి, కింగ్స్ ఉన్నాయి, ఫ్యాంటైల్స్ ఉన్నాయి. ఓకే, చూడండి గైస్, ఎవరెవరికి కావాలో వెంటనే కాంటాక్ట్ అవ్వండి. ఆల్ ఇండియా డెలివరీ అవైలబుల్. ఈ ఒక్క ట్యాగ్ చాలు మీ అందరికి, ఆల్ ఇండియా డెలివరీ అవైలబుల్ ఉంది. ఏ బ్రీడర్ అని ఎవరైనా కాంటాక్ట్ అవ్వండి. ఇవన్నీ రేసింగ్ హోమర్స్. ఓకే, అవును, స్టార్టింగ్ లో మీరు చెప్పారు కదా కదా, అవన్నీ వాటి పిల్లలు. అవి ఇప్పుడు కేసు తీస్తే వెళ్ళిపోయి మళ్ళీ వచ్చేలాగా ఉన్నాయి అన్ని. ఇవి లాహోర్ పీజియన్స్. వీటికి కలరే మెయిన్ అట్రాక్షన్. చూసారా దాని కాలుకి ఫెదర్, కాలు చూడండి గైస్, కాల్ దగ్గర ఎలా ఉందో మొత్తం ఫెదర్స్. దాని కలర్ కూడా చాలా అట్రాక్టివ్ గా ఉంది, ఒక ప్యాటర్న్ లో ఉంటాయి అన్నమాట. ఇందులో బ్లాక్ ఉంటాయి, రెడ్ ఉంటాయి, చాలా కలర్స్ ఉంటాయి. ఇది పిల్ల, ఇది మదర్. ఎక్స్ఎల్ కూర్చోండి ప్రెసెంట్, మళ్ళీ వెళ్ళిపోతుంది చూడండి ఎక్స్ఎల్. ఇవి బ్లాక్ అండ్ వైట్ ఫ్యాంటైల్స్. చూడండి గైస్, చాలా రేర్ బ్రీడ్స్ అన్ని. నార్మల్ గా మీరు చూడడం వేరు, ఇలా డైరెక్ట్ ఫామ్ వీడియోస్ చూడడం వేరు కదా. చూడండి ఇవన్నీ ఫ్యాంటైల్స్ అన్నమాట. పెడతాను, ఎస్కేప్ అయిపోదామని తప్ప. అదే ఇలా కాలు పట్టిస్తాను, అదే ఎగిరెగిరి ఏర్లే పడతాను. ఇదేంటి బ్రో, ఇదేం బ్రీడ్? ఫ్యాంటైల్లో బ్లాక్ అండ్ వైట్. ఇది కూడా కలర్ బాగుంది కదా అని చెప్పి ఉంచుకున్నాను. ఓకే, నీ దగ్గర అన్ని రేర్ బ్రీడ్స్ ఉన్నాయి బ్రో, కలర్స్ కూడా. చూడండి గైస్ ఎలా ఉందో. ఫేవరెట్ బర్డ్ మాట. ఫేవరెటా? చాలా పిల్లలు చేసింది. ఇది నా ఫేవరెట్ పేరు. ప్రెసెంట్ రెండింటికి గ్యాప్ ఇచ్చాను, కంటిన్యూస్ గా దగ్గర ఒక 10-20 క్లిచెస్ చేస్తుంటది. ఇంకా ఆపట్లేదు. ఎందుకు మళ్ళీ ఫీమేల్ గానీ మెయిల్ గానీ డ్యామేజ్ అయిపోద్దని చెప్పి సపరేట్ చేస్తాను. ఓకే, మళ్ళీ ఫేవరెట్ పేరు అయితే నీ దగ్గర. చాలా పిల్లలు చేసాయి. పిల్లలు కూడా సేమ్ వీటిలాగా ఉన్నాయా? ఇంకా మంచి కలర్స్ వచ్చాయి. ఎన్ని స్టేట్ పీపుల్ కెన్ కాంటాక్ట్? ఓకేనా, కాంటాక్ట్ డీటెయిల్స్ ఇన్ డిస్క్రిప్షన్. చూసారు కదా దీన్ని, ఇది నా ఓల్డ్ హోమర్. నియర్లీ 15 years ఉంటాయి దీనికి. నిజంగా 15 years? ఎప్పుడు 5th, 6th టైంలో తెచ్చుకున్నాను ఈ హోమర్ ని. అప్పటి నుంచి జాగ్రత్తగా కాపాడుతున్నాను. ఇదే ఫస్ట్ హోమర్ నాది యాక్చువల్ గా మీ దగ్గర. చూడండి గైస్, దీని నుంచి ఎలా జనరేట్ చేశాను, దీని నుండి మొత్తం అంతా. సూపర్. చూసారా దీని కళ్ళు అది పొంగిపోయి పెద్ద అయిపోయింది, అంటే పాపం ఏజ్ అయిపోయింది కదా. ఏజ్ అయిపోయింది. చూడండి అన్న ఫేవరెట్ బర్డ్, చాలా 15 సంవత్సరాలు అంటే చూడండి మరి 15 సంవత్సరాలు మెయింటైన్ చేస్తున్నారంటే ఇది ఒక్క బర్డ్ ని. దీని నుండి మొత్తం ఇది అంత స్టార్ట్ అవుతుంది. రా ఇటు, కమాన్ మ్యాంగో.
ఓకే బ్రో, థ్యాంక్ యూ. వీడియో అయితే ఎక్సలెంట్ గా అయితే వచ్చింది. మన Always welcome. సబ్స్క్రైబర్స్ కూడా చాలా చాలా నచ్చింది అయితే అనుకున్నా. గైస్ మీ అందరికి నచ్చి ఉంటది. అండ్ అలాగే మన నవీన్ బ్రోకి అయితే మీ అందరు కాంటాక్ట్ అయితే అవ్వండి. డిస్క్రిప్షన్ లో కాంటాక్ట్ డీటెయిల్స్ ఇచ్చాను. బ్రో కూడా చెప్తారు చూడండి మన అడ్రస్ ఎక్కడో. మా అడ్రస్ గోపాలపట్నం, విశాఖపట్నం. మీకు ఏ బర్డ్ కావాలన్నా నేను తెప్పిస్తాను. ఆల్ ఆల్ ఓవర్ ఓవర్ ఇండియా పంపిస్తాను కావాలంటే. గైస్ ఇక్కడ చూసారు కదా, ఈ బ్రో దగ్గర అయితే వాట్ వీలర్ ఉంది. పైకి అయితే వచ్చేస్తుంది మన ఎక్వేరియం వరల్డ్ తెలుగు ఛానల్. రీసెంట్ గా నేను వెళ్ళే